이전 영상에서 우리는 수술이 불가능해 무조건적인 비수술 치료를 권유하는 병원을 선택할 것이냐, 수술과 비수술 치료가 모두 가능해 환자의 선택을 우선시할 수 있는 병원을 선택할 것이냐에 대해 얘기해 보았습니다. 당연히 두 가지 모두 가능한 병원이어야만 나에게 제시해 줄 수 있는 치료 방법이 더 많아질 수밖에 없습니다. 이전 영상에서 다뤘던 코골이 치료를 위한 병원 선택 기준에서 가장 중요한 첫 번째 기준에 이어 오늘은 가장 중요한 두 번째 기준에 대해 알려드리도록 하겠습니다. 두 번째, 한 가지 동일한 수술법으로 모두가 천편일률적인 치료를 하는 병원이냐, 고난도의 수술 실력을 가진 담당의의 다양한 수술법으로 개인에게 맞는 치료를 하는 병원이냐입니다. 만약 코골이 치료를 위해 기도 확장 수술을 결심하셨다면 이제 담당 의사와 내 기도 구조에 맞는 수술 방법을 논의하게 됩니다. 사람은 저마다 각자의 기도 구조가 다르고 코골이나 수면 무호흡 정도도 다르기 때문에 누군가는 한 가지 수술만으로도 충분히 호전될 수 있지만 누군가는 두세 가지 수술을 동시에 받아야만 호전될 수 있기도 합니다. 그런데 이때 병원에서 수술을 진행하는 의사의 수술 방식이 오로지 한 가지 방법뿐이라면 어떨까요? 사람마다 기도 구조가 다름에도 불구하고 모두가 천편일률적인 똑같은 수술법으로 치료받을 수밖에 없을 것이며, 그렇게 되면 당연히 코골이 치료에 대한 만족도는 본인이 기대한 것보다 훨씬 떨어질 것입니다. 잠시만요. 이 영상이 도움이 되고 있다면 구독과 좋아요 꼭 눌러주세요. 구강내 장치나 양압기와 같은 비수술 치료는 환자의 노력이 중요한 치료라고 한다면, 기도 확장과 같은 수술적 치료는 의료진의 실력이 아주 중요한 치료입니다. 물론 코골이 수면 무호흡증이 나이나 체중, 여러 가지 생활 패턴에 영향을 받는 수면 질환이기 때문에 수술 후 체중 관리나 규칙적인 수면 관리 등 계속적인 노력은 필요합니다만, 그건 수술이 잘 되고 난 다음 문제이고 수술은 어디까지나 의료진의 몫입니다. 기도 확장 수술은 입천장이나 혀뿌리를 수술하여 기도를 확장하는 수술로 크게 5가지 방법이 있습니다. 혀의 뒷부분을 성형시키는 설근 성형술, 상악의 뒤쪽만 부분적으로 앞으로 이동시키는 경구개전진 인두 성형술, 혀가 붙어있는 해악을 부분적으로 이동시키는 이설근 전진술, 혀를 전화방으로 이동시키는 설골 고정술, 혀의 가운데 볼륨을 축소시키는 점막하 설근 절제술입니다. 수술 전 비강 초음파, 전자내시경, 3D CT, 엑스레이, 수면 다원 검사 등을 통한 단계별 정밀 검사로 본인이 어떤 기도 구조를 갖고 있는지, 어떤 상태인지에 따라 본인에게 적합한 수술 방법으로 치료해야 하기 때문에 개인마다 수술 방법이 달라질 수밖에 없습니다. 그럼에도 불구하고 잘못된 병원 선택을 함으로써 어떤 기도 구조든 누구나 똑같은 한 가지 수술법으로 동일한 수술을 받게 된다면 거기에 들인 시간과 비용은 차치하더라도 금방 또 재발하게 되어 다시 수술을 받아야 하는 상황이 오게 될지도 모릅니다. 그렇기 때문에 의료진의 수술 실력과 노하우를 제대로 갖춘 병원에서 제대로 된 수술 방법으로 치료한 뒤 수술 결과를 객관적으로 공개할 수 있는 병원에서 치료받아야 합니다. 단순히 나 좀 좋아진 것 같아라는 짐작의 결론이 아닌, 의사가 환자에게 정확한 수치로 당당히 수술 결과를 공개함으로써 나 정말 좋아진 게 맞구나가 증명될 수 있는 병원을 선택해야 하는 것입니다. 우리는 그 수치를 시간당 무호흡 지수, 즉 RDI라는 값을 통해 확인할 수 있으며, 수술 후 6개월 뒤 다시 진행하는 수면다원 검사를 통해 수술 전 RDI와 비교해 얼마나 호전되었는지 정확한 수치를 통해 객관적인 비교가 가능하게 됩니다. 수술 전 체계적인 단계별 정밀 검사를 통해 환자의 상태를 명확히 분석하고 고난도의 수술 실력을 갖춘 의료진이 있고 수술 결과를 객관적인 수치로 증명할 수 있는 병원이라면 믿고 치료해보셔도 좋겠습니다. 이제 코골이 치료를 위해 선택해야 할 병원이 어떤 곳이어야 하는지
정리가 좀 되었나요? 내가 믿고 안심할 수 있는 병원이어야만 내 몸을 온전히 맡길 수 있습니다.